家來相會。 大家好，𠊎係客家甜心朱慧君。 大家好，𠊎係客家小王子吳永斌。 哎呀，永斌啊， 來到哪位啦？ 來到若地盤。 𠊎个地盤。 所以𠊎今日講話特別細聲。 無啦無啦，𠊎个故鄉啦。 頭份吼，算𠊎等客家大本營。 係啊。 哦，有九成以上都是客家人啊。 毋管去到哪位吼，去到那個便利商店啊吼，哦，啊，去買拖鞋，買衫褲，全部都講客家話。 哎呀，該今晡日這個攏會講客家話个頭份市， 無毋著。 𠊎等嘛特別邀請到𠊎等个頭份大家長羅雪珠市長。 羅市長，歡迎！哇！ 市長好。 市長好。 你們好。 市長用客家話摎大家問安一下。 好。啊，你在座个鄉親，大家好。 𠊎等市長頭擺來到𠊎等鄉親同樂會啊，𠊎等个榮幸啊， 哎，是哦，是哦。 係呀。 分𠊎等个電視機吼，還有現場个朋友吼，分𠊎等這隻節目來鼓勵一下，好無？ 好。今晡日吼，這個也盡承蒙吼，啊，你客家電台吼，鄉親同樂會吼，來到𠊎等頭份，摎𠊎等个鄉親來同樂吼。𠊎等頭份吼，正經呢係最靚个吼，𠊎等个鄉親也最熱情哦。 哎呀， 大家看表演哦。 看市長就知咧。 係咩？ 大家看表演就會知吼，講𠊎等个鄉親哦，有幾熱情哦，也希望𠊎等吼，電視機前面个聽眾朋友、觀眾朋友吼，來𠊎等个頭份尞，吼，頭份正經係盡靚吼，盡熱情个所在哦，啊，美食也盡多。 有準備來無？ 哦， 有準備來無？ 你肚屎枵。好啦， 哎呀，市長，下擺來个時間吼，啊，你一定會準備。 哎喲，下一轉還做得再來吼。 啊，做得，做得，歡迎，歡迎。 什麼市長啊？啊，今晡日就勞煩坐在𠊎等个底下哦，歡迎來收看𠊎等今晡日所有精彩表演。好，用掌聲鼓勵，拍拍手，恁呢好嗎？ 哦。 再一擺，感謝𠊎等市長，謝謝。 哦，熱烈个掌聲。 謝謝。 恁樣就遽遽來介紹𠊎等个評審先生哦。音樂製作人林展逸先生，金鐘節目主持人鍾怡群先生，音樂製作人羅國立先生。 哎呀，偶像來了， 三位評審先生吼，全部介紹忒，恁樣遽遽來看第一組个表演。 參賽者表演忒，由評審先生欽燈个，係講三位評審一致通過，就做得得到獎金2000元哦。 左片右片跳跳跳，左片右片跳跳跳，左片右片跳跳跳。乖呀乖呀愛跳舞，一身添衫褲，戴目鏡，目珠烏烏，天光跳到當晡。乖呀乖呀毋讀書，就係愛跳舞。腳長長个當好跳舞，跳到大水庫。 來，嚕啦啦嚕啦啦 嚕啦嚕啦咧，嚕啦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 咧，嘿，嚕啦啦嚕啦啦嚕啦嚕啦咧，嚕啦嚕啦嚕啦咧。 喲喲，來。 左片右片，來，左片右片，來，左片右片。 來。 乖呀乖呀愛跳舞，一身添衫褲，戴目鏡，目珠烏烏，天光跳到當晡。乖呀乖呀毋讀書，就係愛跳舞。腳長長个當好跳舞，跳到大水庫。 來， 來，嚕啦啦嚕啦啦嚕啦嚕啦咧，嚕啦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 咧，嘿， 嚕啦啦嚕啦啦嚕啦嚕啦咧， 嚕啦嚕啦嚕啦咧。 喲喲，來。 左片右片，來，左片右片跳跳跳，左片右片跳跳跳，快耶！ 耶！掌聲鼓勵。 來來來來來來，乖呀，好多乖呀。 最乖，最乖的當中。 呱呱呱。啊，手牽手哈，手牽手哈，哇哇，全部到池塘裡來哈，來來來來來來， 跳舞， 哎呀，阿君先生。 是，你好，恁久無看到哈。 恁久無看到咧。原來你係無閒帶乖呀。 係啊， 哎呀，你這隻大蝦蟆。恁久無看到就變蝦蟆王了，青蛙王子來了。 摎𠊎等个電視機頭前吼，還有一個 問候一下來。 現場个朋友問候一下。 𠊎等全國个好朋友還有國內、國外、國外个好朋友啊， 海外， 全部个客家鄉親，大家好。 請教𠊎等个彭先生吼，這團吼，係實現，實現帶動唱。啊，毋過吼，這吉他吼，𠊎等知就係六弦，啊，其他个四弦在哪位啊？ 剪忒了嘿。 歡樂之弦啊，歡樂之弦啊。 歡樂。 哦，歡樂之弦。 嘿，還有你走 很深奧的。 𠊎做校長嘛，做教育之弦嘛，還有創新啊，創新啊。 還有創新啊。 哦。哎，做得無共樣哎。 這一組蝦蟆个表演都仰般个來，請教先生。 來來來來來來。 在台灣的客家領域裡面，很多人做不同方向的努力。 沒錯。 好，那這是一個很好的路線。老小朋友，我們在擔心這個客家話會流失的同時，我們其實像這樣就是一個很好的方向啊。細人仔个都毋會講無關係，至少愛會聽。佢聽个時候，佢才有辦法接觸這語言。他們要去學，要去講，就不難了，就不遠了。 對。 小朋友覺得很棒，校長跟千怡老師繼續加油，好不好？ 是。謝謝。青蛙代表活力嘛，對不對？哈， 哎呀，你恁樣當好。 對，他們就是歡樂製造機。 對，聽話講到九條線，你還有一條線吂講呢。 哎喲，還有一條。 第10條線就是改變世界之弦。 哦。 哎，10片啊。 好。 十全十美。 看一下，你个評審先生吼，分你這團吼，推動中， 做得得到一致的 通過嘛。 不過現在傳統个有算啊，有分講呢，生旦丑，所以 不是說不和弦，是放爺暗打娘就錯个啦，相同个道理，愛合作就錯个。 對對對。 做得得到一致的 通過嘛。 老師，先生請。請下燈。 哦， 哎喲，恭喜恭喜！ 要拍手， 承蒙承蒙承蒙， 拍手。 好棒好棒！哎喲，个教育文化吼， 哎喲， 文化个傳承，一定會， 來來來來， 教育个獎金， 多謝你个， 沒有手拿了，對不對？ 無手拿了呀， 無手拿了，小朋友來拿，來， 他們才是主角啦。哎，客家个希望都在這咧。 下一陣可能問阿伯。好，還愛問六，還愛問阿祖欸，好， 還有聽過安到彭的老祖欸。 拭目以待，好不好？哎，承蒙大家，謝謝你們，𠊎等繼續來看下一組的表演。恁仔細。 掌聲鼓勵，歡迎𠊎等个玉美小姐。 美女好。 你好，你好。 終於見到你一面了。 終於見到啊！哎，用客家話問候一下來咧，玉美姐。 各位觀眾，大家好。 𠊎等玉美姐啊，吼，一開始係在學樂器係無？來， 對呀，對呀。 哎呀呢？ 無，山歌鼓。 哦，啊， 背尾正學唱歌。 對，啊，因為先生有在教弦个吼，啊，𠊎在旁邊學鼓个，聽聽个都知道當好聽，啊，就學人家客家个山歌。 頭先唱个半調係平板係啊？ 對，苦情个平板。 苦情个啦。 哦，苦情个平板。 唱到仰般呢？來請教一下先生哈。 好啊，哎喲，有請到𠊎个林正義先生來講評一下。 今日帶來這苦情味个山歌吼，平板吼，就難得有一個味道，這韻味會走出來，實在也無簡單。所以呢，難得係摎該苦情味个吼，加強兜个該種个韻腳个吼，會還較靚。 好，恁樣來看𠊎等个評審先生吼。 三位評審先生。 分𠊎等个玉美姐一致通過嘛，來。 老師，請下燈。 哎喲，哎喲， 哦，恭喜哦，獎金拿出來。 哎喲，恭喜𠊎等个玉美姐啊！ 紅包拿轉去，下一轉再過來。 哎呀， 好，恁仔細。 來，共下來看下一組个表演。喂，掌聲鼓勵。 各位電視機个觀眾朋友，大家好哈。 你這大哥係爸爸，係，爸爸， 係，啊這𠊎細狗仔。 細狗。 哦，細狗仔啦。 細狗子仔。 細狗子仔啦，最細个倈仔啦，吼。 安到麼个名啊？ 叫做劉羅昭。 劉羅昭。 聽講你9歲時節，就挨弦个係無？ 9歲時節吼，就挨弦个，煞分𠊎爸爸打。 哎呀， 犯罪。 麼个？ 佢講， 做毋得挨。 𠊎就係搞弦个，搞一生人，仰會恁衰過。 無飯食，無賺錢。 著，毋有人愛搞弦个。結果𠊎細學又接等，佢這係安到撥和弦，撥和弦你傳統个有算哦，有分講安到生旦丑，鼓仔乜有生旦丑哦，弦仔有生旦丑，唱个人乜有生旦丑。對，有這樣分的啊，這是傳統。所以 哦，不是說不和弦是一幫爺按打娘就著个啦，相同个夾你愛夾熟就著个。 對，對，對。 有沒有精彩？有精彩無？ 謝謝，謝謝，謝謝。 欸，我真的是看不過癮呢，就算他在這邊打1個小時，我也願意這樣看下去耶。真的呢。 你係當少，精彩呢。當少看到吼，那個父子檔啊，吼，共下來表演。𠊎頭下看到𠊎个團名吼，叫做不和弦，欸，乜係父子檔。係毋係時代下係不和 不和弦，不和弦是意思講要模仿。 哦，係啦。 模仿，叫做這個第四度音啊。係，它的第四度音，所以因為扭扭个， 扭人啊。 尤其像个李秋霞老師，係唱个娘親兔子，佢就用兩个管來唱，因為響个目子。 哦，恁樣苦情哎。 哦，已經分你無聽个吼。欸，先莫講，莫等下你就走路欸，吼，凊大聲，吼，係，大家都麻煩。 好啦，好啦，恁樣來聽看那個評審先生吼，欸，來講評一下，來，有請到那個怡群先生。 係，𠊎先愛講一下𠊎等德祥阿伯吼，你真个係大師級个，還過因為做麼个講佢係大師級，除忒佢表現个游刃有餘以外，佢个表情從頭到尾四五分鐘个時間，全部就係微微恁樣笑，對，非常个投入，非常分人享受，無毋著。啊，接下來就是我們的這個羅昭，對，羅昭𠊎知道吼，其實𠊎有學過一段時間个弦呢，𠊎知道挨弦呢係當難个事情，佢毋係像鋼琴鍵盤，你撳哆，它就是哆，佢係你愛自家去抓那個距離。其實𠊎知道弦呢係當難，故所做得摎弦呢挨到恁好聽，係當無簡單个事情。 盡有生命呢。 很棒。 好啦，好啦，恁樣遽遽來看你个三位評審先生吼，做得一致通過你个父子檔，做得一致通過無？來， 來，老師請給分。 哎喲， 一定通過呀，哎呀，專業級个啦哈，承蒙承蒙， 無話可說啦。 謝謝我們的羅昭， 謝謝。 下一擺也過來好無？ 哦，無問題。 該今晡日所有个表演啊，攏當精彩哦，所以電視機前面个觀眾朋友呢，係毋係想愛來報名參加，拿等你个電話打報名專線哦。 係，今晡日乜感謝三位評審先生，還有今晡日个表演者，以及電視機頭前个觀眾朋友。 𠊎等个鄉親同樂會，大家來相會，下次見。 再會。